গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে গানে ফানে আড্ডা অনুষ্ঠান যে যেখান থাকি দেখরা সবরে জানাইরাম সাদর সম্ভাষণ। দেশ বিদেশর সব যে যেখান থাকি আমরার অনুষ্ঠানটা উপভোগ কররা, আশা করি আপনারা সব ভালা আছইন। আর অবশ্যই আপনারারে আরো বেশি ভালা করার লাগি আজকে আমরা সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী লইয়া আপনারার সামনে হাজির অইছি। আর আশা করি আপনারা পুরা অনুষ্ঠান জুড়ি আপনারা আমরার লগে থাকবা। আমরার লগে আছইন আজকে গানে ফানে আড্ডা অনুষ্ঠান আমরার সিলেট তথা বাংলাদেশর জনপ্রিয় কণ্ঠশিল্পী আকরাম। আকরাম, সুস্বাগতম আমরার গানে ফানে আড্ডা অনুষ্ঠানো। সেই সাথে আছইন আমরার সিলেটর আরেকজন জনপ্রিয় সঙ্গীত শিল্পী, অসাধারণ গানর কণ্ঠ উপমা তালুকদার। উপমা তালুকদার, অসংখ্য ধন্যবাদ আমরার আজকে নিমন্ত্রণো সাড়া দেওয়ার লাগি। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা জানইন ইতিমধ্যেই আমরা আগের সপ্তাহে একদিন শুধুমাত্র রঙ্গিলা মিউজিক ইউটিউব চ্যানেলো বুধবারে আমরা গানে ফানে আড্ডা অনুষ্ঠানটা আপলোড করতাম। তো এখন থাকি আমরা প্রতি সপ্তাহে দুই দিন, রবিবার এবং বুধবার, এই গানে ফানে আড্ডা অনুষ্ঠানটা আপলোড কররাম। তো আপনারা সব আমরার রঙ্গিলা মিউজিক চ্যানেলটা সাবস্ক্রাইব করিয়া লগে থাকবা। তো আকরাম, কেমন আছইন? জি, আলহামদুলিল্লাহ ভালা। আপনি ভালা নি? আলহামদুলিল্লাহ, অসংখ্য ধন্যবাদ। আবারও আমরার ডাকে সাড়া দিয়া আবারও আমরার অনুষ্ঠানো আওয়ার লাগি অসংখ্য অসংখ্য ধন্যবাদ। আশা করি যেহেতু আজকে আকরাম এবং উপমা আছইন, সুন্দর সুন্দর গান আমরা অবশ্যই দর্শক হুনবা। তো উপমা, কেমন আছইন আপনি? আলহামদুলিল্লাহ, অনেক ভালা আছি। আপনি কিলা আছইন? আমিও ভালা আছি। আর উপমা ভালা থাকার আর একটা রিজন অইলো গিয়া যে ইতিমধ্যেই আমরা জানি যে উপমা সদ্য বিবাহ বন্ধনে আবদ্ধ অইছইন। আমরা তান বিবাহ দাম্পত্য জীবন সুন্দর হোক, সুখের হোক, আমরা অষ্টু কামনা করি গানে ফানে আড্ডা অনুষ্ঠানর পক্ষ থাকি। যারা আছইন দর্শক এই মুহূর্তে আমরার এই অনুষ্ঠানটা দেখরা, সবে অবশ্যই তারার লাগি দোয়া করবা। আর আজকে আমরার লগে বরাবরকুর মতোই আছইন আমরার গানে ফানে আড্ডা অনুষ্ঠানর যারা মিউজিকো আছইন, মিউজিশিয়ান, কিবোর্ডো আছইন আমরার সিলেটর জনপ্রিয় music director bullet chilli Hasnat কবির। বুলেট চিলিটা আমি নিকনেম দেওয়া। তার বাদে আছইন আমরার সিলেটর আরেকজন জনপ্রিয় সঙ্গীত পরিচালক গাজী কামরুল ভাই। কামরুল ভাই, অসংখ্য ধন্যবাদ আজকে অনুষ্ঠানো আওয়ার লাগি। তার বাদে আছইন আমরার সিলেটর জনপ্রিয় আরেকজন মিউজিক ডিরেক্টর, প্যাডো আছইন অলোক কর। অলোক দা, অসংখ্য ধন্যবাদ আজকে অনুষ্ঠানো আওয়ার লাগি। তার বাদে আছইন আমরার সদা হাস্য উজ্জ্বল, যার মুখো কুনু দুঃখ নাই, যার মনো কুনু কষ্ট নাই, সব সময় হাসি, শ্যামল কর। তো আপনারা চাইরজনরে অসংখ্য অসংখ্য ধন্যবাদ। তো আমরা এই মুহূর্তে গানো যাইমু। আমরা শুরুতেই গান আমরা আকরাম দি শুরু করমু। তো আকরাম, দর্শকর লাগি কুন গানটা এই মুহূর্তে গাইবা? আমি দর্শক ছোটবেলা থাকতে একটা গান হুনছিলাম। আচ্ছা, আচ্ছা। সব সময় আমার লুলন ভাইর দোকান আছিল তখন, লুলন ভাই অডিও ক্যাসেট থাকি, তখন শ্রদ্ধেয় বড় ভাই পারেশ চৌধুরীর একটা গান আমার খুব প্রিয় একটা গান আছিল। মানে পারেশ ভাইর গাওয়া গান? জি, পারেশ ভাইর গাওয়া গান। আচ্ছা, আচ্ছা। গানটা আমি জানি না কতটুকু গাইতাম পারমু, দুঃসাহস নিয়া গানটা আমি আজকে সবরে হুনাইমু। ওকে, তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকউক্কা, আশা করি এই গানটা অবশ্যই আপনারার ভালা লাগবো। আর এখন পর্যন্ত যারা আমরার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করিয়া বেল বাটনটা টিপা মারি রাখবা for the next update. রঙ্গিলা বন্ধু রে, আমার বাড়ি আইও বিয়ালে। দক্ষিণ ঘাটের শিমুল তলায় ফুল দিবানে। ও বন্ধু রে, আমার বাড়ি আইও বিয়ালে। রঙ্গিলা বন্ধু রে, আমার বাড়ি আইও বিয়ালে। রঙ্গিলা বন্ধু রে, আমার বাড়ি আইও বিয়ালে। দক্ষিণ ঘাটের শিমুল তলায়, দক্ষিণ ঘাটের শিমুল তলায় ফুল দিবানে। ও বন্ধু রে, আমার বাড়ি আইও বিয়ালে। রঙ্গিলা বন্ধু রে, আমার বাড়ি আইও। স্বপন দেইখা উঠি জাগিয়া, আজও দেখি তুমি সোনার খাটে বসিয়া। নিশি রাতে স্বপন দেইখা উঠি জাগিয়া, আজও দেখি তুমি সোনার খাটে বসিয়া। তাই তো তোমায় দেখতে আইলাম, তাই তো তোমায় দেখতে আইলাম সোনার সকালে। ও বন্ধু রে, আমার বাড়ি আইও বিয়ালে। ও বন্ধু রে, আমার বাড়ি আইও বিয়ালে। দক্ষিণ পাড়ার শিমুল তলে, দক্ষিণ কাঠের শিমুল তলায় ফুল দিবানে। ও বন্ধু রে, আমার বাড়ি আইও বিয়ালে। ও বন্ধু রে, আমার বাড়ি আইও বিয়ালে। রঙ্গিলা বন্ধু রে, আমার বাড়ি আইও বিয়ালে। রঙ্গিলা বন্ধু রে, আমার বাড়ি আইও বিয়ালে। আমার বাড়ি আইও বিয়ালে। আমি আবারও বলছি সবাইকে, এটা আমি দুঃসাহস নিয়ে গানটা গাইছি, অনেক ভুল ত্রুটি হইছে, ক্ষমা করে দিবা। আর ইনশাআল্লাহ আগামীতে আমরার পারেশ চৌধুরী ভাইরে পাইবা অনুষ্ঠানো, তাইন হুনাইবা নে আপনারে। অসংখ্য ধন্যবাদ, অসংখ্য ধন্যবাদ। তো একটা বিষয় অইলো গিয়া, এই গানটা হুনার পরে একটা স্মৃতি মনো অইগেছে। আমার এক চাচা, তো তাইন নতুন প্রেমো পড়ছইন, তো ওই সময় আমরা খুব ছোট। তো আগর যুগর একটা প্রেম আছিল, 92, 93, এই সময় যখন প্রেমগুলা আছিল, তখন চিঠির মাধ্যমে আদান প্রদান অইতো। চাচা, বাপ চাচা এরা বাজারো গেলেগি এক চক্কর এক নজর দেখা পুখরি ঘাটো গিয়া। তো আর গানগুলা যখন হুনা অইতো, স্পিকার টিনর উপরে রাখিয়া বা ঘরর উপরে রাখিয়া, দুই চাইর বাড়ির মানষরে হুনাইতা। তো ওই গানটা হুনতাম সবসময় বাজানি অইতো। আর আমার এই চাচায় সবসময় হুনাইতা, "রঙ্গিলা বন্ধু রে, আমার বাড়ি আইও বিয়ালে, আইও বিয়ালে।" কিন্তু বিয়ালে তার বন্ধু আইছে, আইছে না, বাদে বিয়াও অইগেছে। তো চাচা এবং যারে তাইন বালা পাইতা, দুইজনও আজকে দেশর বাইরে। তো তারার কথা মনো অইগেছে এই গানটা হুনিয়া। অসাধারণ সুন্দর গাইছো আকরাম, আশা করি আমরার দর্শকরও খুব বেশি ভালা লাগছে। তো এই মুহূর্তে আমরা যাইমু উপমা তালুকদারর গেছে। তো উপমা, কোন গানটা এই মুহূর্তে দর্শকর লাগি? বাবা ক্ষণেক থাকে আসমানেতে গানটি করছি, গফুর পাগলা, ওনার লেখা গান। অসংখ্য ধন্যবাদ উপমা। যখন এর আগেও আমরার উপমা দুই একবার আইছইন আমরার এই অনুষ্ঠানো, তো উপমা যে সময় আইন তো একটু নড়িয়া চড়িয়া বই আমি, কারণ একটা জম্পেশ আয়োজন থাকে। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকউক্কা। বাবা ক্ষণেক থাকে আসমানেতে, আবার ক্ষণেক থাকে জমিনেতে, আবার এক পলকে সাওয়ার করে সারাটি জাহান, এক পলকে সাওয়ার করে সারাটি জাহান, দুই কুলে সুলতান, দুই কুলে সুলতান ভান্ডারি, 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 দুই কুলে সুলতান। আরে এ সংসারে কে আছে আর এমন দয়াবান, এ সংসারে কে আছে আর এমন দয়াবান, দুই কুলে সুলতান, হেই! দুই কুলে সুলতান ভান্ডারি, দুই কুলে সুলতান, দুই কুলে সুলতান ভান্ডারি, দুই কুলে সুলতান। অসাধারণ, অসাধারণ, অসাধারণ। Thank you. আমি অনুষ্ঠান শুরু অইবার আগে কইছি, যেহেতু উপমা আজকে আইছইন, অবশ্যই দর্শক 1 মিনিটর ব্রেক লওয়ার সুযোগ পাইতা না, কারণ উপমার আসলে গানর, ইগু আসলে উপরআলার আসলে উপহার একটা, গানর গলা অসাধারণ। তো অসংখ্য ধন্যবাদ উপমা। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা যারা আমরার লগে আছইন, যারা আমরার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই রঙ্গিলা মিউজিকটা সাবস্ক্রাইব করি আমরার লগে থাকবা, গানে ফানে আড্ডার লগে থাকবা। তো এই মুহূর্তে আকরাম, আমরার প্রতিবারের মতোই আমরা চাইরটা গান দিয়া গানে ফানে আড্ডা অনুষ্ঠানটা সাজাই। তো এই মুহূর্তে যেহেতু শেষ গান, তো আকরামর শেষ গান আর কি, এই মুহূর্তে কোন গানটা দর্শক অকলরে হুনাইবা? আমি এই মুহূর্তে করমু পাগলেরই রং বাজারে। পাগলেরই রং বাজারে। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা অবশ্যই আকরামর এই গানর লগে থাকবা, আমরার গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা। এবং অসংখ্য ধন্যবাদ জানাইরাম আজকের গানে ফানে আড্ডা অনুষ্ঠানর আমরার প্রযোজক, আমরার সিলেটর জনপ্রিয় পৃষ্ঠপোষক, নাট্য পৃষ্ঠপোষক এবং সঙ্গীত পৃষ্ঠপোষক সাদ হোসেন লুলন ভাই এবং বাংলাদেশর জনপ্রিয় কণ্ঠশিল্পী মরিয়ম বেগম সুরমা আফারে। তারা দুইজনর প্রযোজনায় আমরার গানে ফানে আড্ডা অনুষ্ঠানটা কন্টিনিউ কররাম। এবং প্রতি সপ্তাহে, সপ্তাহর দুই দিন, রবিবার এবং বুধবার, রঙ্গিলা মিউজিক ইউটিউব চ্যানেলো সন্ধ্যা 8টার সময় আপনারা অবশ্যই লগে থাকবা। তো এখন আমি যে গানটা আপনারারে হুনাইমু, গানটার গীতিকার হচ্ছে কবি আলাউদ্দিন, আমার বন্ধু, আপনারা যারে জেড ইসলাম নামে চিনইন। আর লেবেলটা আছিল স্টুডিও ফোক বয়েজ। ইনশাল্লাহ ভালা লাগবো আপনারার। অবশ্যই, কবি আলাউদ্দিন, আমরার সিলেটর একজন জনপ্রিয় গীতিকার। তো বিশেষ করি আপনারা হয়তো গীতিকার নামটা ইদানিং কালে তান কাটি গেছে, আপনারা সবে জেড ইসলামে তানরে চিনইন। ই গানটা কম্পোজিশন করছইন আমরার সিলেটর একজন মিউজিক ডিরেক্টর, জনপ্রিয় মিউজিক ডিরেক্টর হাসনাত কবির। স্টুডিও ফোক বয়েজর লেবেলে এই গানটা রিলিজ অইছে। তো আশা করি সব দর্শকর ভালা লাগবো, আর অবশ্যই লগে থাকবা। পাগলের এই রং বাজারে, পাগলের এই রং বাজারে, কে ডাকে পাগল কহিয়া? এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। পাগলের এই রং বাজারে, পাগলের এই রং বাজারে, কে ডাকে পাগল কইয়া? এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। স্বার্থের পাগল, অর্থের পাগল, পাগল নামের দায়। কেউ বা আবার পাগল হইয়া থাকে গাছতলায়। স্বার্থের পাগল, অর্থের পাগল, পাগল নামের দায়। কেউ বা আবার পাগল হইয়া থাকে গাছতলায়। কেউ পাগল হয় নারীর নেশায়, কেউ পাগল হয় নারীর নেশায়, কেউ বা মদ গাঁজা খাইয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। সাধু যারা পাগল তারা থাকে জঙ্গলায়, সৃষ্টির প্রেমে পাগল হইয়া স্রষ্টা পাইতে চায়। সাধু যারা পাগল তারা থাকে জঙ্গলায়, সৃষ্টির প্রেমে পাগল হইয়া স্রষ্টা পাইতে চায়। শিষ্য পাগল গুরুর আশায়, শিষ্য পাগল গুরুর আশায় ডাকে ধ্যানে মজিয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। আসল পাগল নকল পাগল, পাগলের কারখানা কবি আলাউদ্দিন নতুন পাগল, সবার আছে জানা। আসল পাগল নকল পাগল, পাগলের কারখানা কবি আলাউদ্দিন নতুন পাগল, সবার আছে জানা। ভাবেতে পাগল হইলাম না, ভাবেতে পাগল হইলাম না, ভবের মায়ায় পড়িয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। পাগলের এই রং বাজারে, পাগলের এই রং বাজারে, কে ডাকে পাগল কইয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। এই দুনিয়ার সবাই পাগল, দেখ না রে মন ভাবিয়া। অসংখ্য ধন্যবাদ আকরাম, অসাধারণ গান। বিশেষ করিয়া ধন্যবাদ দেওয়া লাগের আমরার কবি আলাউদ্দিন জেড ইসলামরে, এত সুন্দর গান লেখার লাগি। তো তাইন সবসময় সাইজ তো বাট্টি, সবসময় তান উপরে যতখান, তলে অতখান, মাটির তলে অতখান, তো বালা লেখইন। এবং অসংখ্য ধন্যবাদ হাসনাতরে সুন্দর কম্পোজিশন করার লাগি। তো ওই গানর সুরটা কে করছইন? সুর তান নিজের না। অসাধারণ, অসাধারণ। আশা করি দর্শকের ভালা লাগছে। আর আকরামর শেষ গান, তো আমরা শেষ গানটা উপমারে দিয়া শেষ করমু আজকের অনুষ্ঠানটা। তো দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারইন। দর্শকর উদ্দেশ্যে আমি একটাউ কইমু, আপনারা সব আমরার লগে থাকবা, গানে ফানে অনুষ্ঠানর লগে থাকবা। আর বিশেষ ধন্যবাদ দিরাম আমার শ্রদ্ধেয় বড় আফা, যার কাছে আমি অনেক কিছু শিখছি, মরিয়ম বেগম সুরমা আফার কাছে এবং শ্রদ্ধেয় বড় ভাই লুলন ভাইর কাছে, যে আমারে এই অনুষ্ঠানে ইনভাইট করার লাগিয়া। আপনারারে অসংখ্য ধন্যবাদ। আর আপনারা সব আমরার লগে থাকবা, চ্যানেলর লগে থাকবা। অসংখ্য ধন্যবাদ আকরাম। আকরাম সবসময় এই অনুষ্ঠান আইবার আগে দেখা গেছে যে তান কস্টিউম লইয়া খুব বেশি চিন্তিত থাকইন। বারবারও আমরা মেকআপ আর্টিস্ট সুমন রায়রে জিকাই, "ঠিক আছে নি, ঠিক আছে নি?" সুমন রায় কয়, "ওকে, ওকে, ওকে।" কিন্তু তান বাদেও তাইন স্যাটিসফাই নায়। তো যাই হোক, অসংখ্য ধন্যবাদ আকরামরে আজকে আমরার অনুষ্ঠানো আওয়ার লাগি। তো এই মুহূর্তে আমরা শেষ গান দিয়া আমরা অনুষ্ঠান শেষ করমু। আমরা এই মুহূর্তে গান হুনমু উপমা তালুকদারর। তো উপমা, এই মুহূর্তে দর্শকর লাগি কোন গানটা রাখছইন? আগুন লাগাইয়া দিল কোনে, হাসন রাজা, ওনার লেখা গান। আচ্ছা, আচ্ছা। অনেক জনপ্রিয় একটা গান, আর অবশ্যই উপমার কণ্ঠে আপনারা সবার ভালা লাগবো। তার আগে একটা কথা কইতাম চাইরাম, আমি বেশ কয়েকটা প্রোগ্রামো আমি লুলন ভাইরে কইছি, "লুলন ভাই, আমারে একটা সুযোগ দেন, সুযোগ দেন, সুযোগ দেন।" লুলন ভাই জিকান আমারে, "কিতা?" আমি কইলাম, "আমি একটা গান গাই।" তো একটা গল্প আছে আমরার, যে এক ছেলেরে, ছোট ফুয়ারে তার মায়ে বাজারো পাঠাইছিল, বুলে, "রে বাবা, বাজারো যা, বাজার করিয়া লইয়া আয়।" লিস্ট দিয়া, অলইদ, মরিচ, লবণ, হকলতা লিখিয়া দিয়া। তো ফুয়াটা খুব চঞ্চল আছিল, খুব বেশি শয়তান আছিল। তো বাজার থাকি আইতে সময় খালি আতে এবার আইছে। মায়ে জিকাইলো, "বাজার করলে না কেনে? বাজার কই?" বুলে, "বাজার তো গেছলাম।" বুলে, "বাজার কই?" বুলে, "বাজার তো করছি।" "বারে বাজার কই?" "বাড়িত লই আইতাম পারছি না।" "কেনে?" "রাস্তাত কুত্তায় বেড়ি লইছে।" "কুত্তায় তোরে বেড়তো কেনে? আর দুনিয়াত মানুষ পাইছে না নি? তোরে বেড়লো কেনে?" বুলে, "না গো, কুত্তা ঘুমো আছিল।" বুলে, "তো ঘুম থাকি ঘুম ভাঙ্গাইলো কেগে?" বুলে, "পয়লা আমি ফাত্তর দি ইটা একটা মারছিলাম, এর বাদে কুত্তা আমার লগ লইলছে।" বুলে, "তো আরবার ফাত্তর দি মারতে।" বুলে, "আরবার মারছি ফাত্তর দি, পড়ে না, বাদে বাজারর ব্যাগ দি ইটা মারি আইছি ঘুমাই।" তো লুলন ভাইয়ে কইছে, "তুমারে মাইক্রোফোন দি ইটা মারমু, তুমি খবরদার গানে দি যাইও না।" তো এর লাগি যাইরাম না। তবে যুদি কুনু দিন লুলন ভাই উপস্থিত না থাকইন, ইনশাআল্লাহ গান এটা গাইলিমু, আল্লায় যেবা করইন। যেহেতু কিন্তু কথা আছে, কথা আছে। লুলন ভাইয়ে সুযোগ দিরা না আপনারে একমাত্র আমার লাগি। যাও টুকটাক দিছলা, খাইমু আজকে বিষর বড়ি গাইয়া। আপনে কিন্তু আমার বাজার মান্দা করলিরা। না, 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 না। একবার দিছলা একটু সুযোগ কিন্তু। আমার 12টা বাজে আমি আবার লইলিমু জুরে, আমার আত উপরে দি। তো দর্শকর উদ্দেশ্যে কিছু কইতা চাইলে কইতা পারবা উপমা। দর্শকের উদ্দেশ্যে আমি যে কথা কইতাম আসলে, গানে ফানে আড্ডা অনুষ্ঠান আপনারা অবশ্যই বেশি বেশি করি দেখবা। আর আপনারা অবশ্যই রঙ্গিলা music YouTube channel subscribe করবা। আর আমরার সাথে থাকবা, এই অনুষ্ঠান আপনারা বেশি বেশি করি দেখবা। আর অবশ্যই আমার লাগি দোয়া করবা আপনারা। আপনারা যদি আমরারে মানে লাইক, কমেন্ট এবং বেশি বেশি করি মানে শেয়ার করইন, তাহলে অবশ্যই আমরা আগুয়াইতে পারমু এবং আপনারার ভালোবাসার মধ্যে থাকতে চাইয়ার আর কি। আর আপনারা বেশি বেশি করি আমার এবং আকরাম ভাইর, আমরার গান দেখবা আর কি। আর ধন্যবাদ সবাইরে। দর্শক, শুধু আকরাম এবং উপমা তালুকদার না, গানে ফানে আড্ডাত আমরার সিলেটর জনপ্রিয় অনেক সঙ্গীত শিল্পী অকল আইবা, সবর গানও আপনারা দেখবা, সব গানগুলো আপনারা হুনবা। অবশ্যই আমরা এই বিশ্বাস রাখি যে আপনারা সবসময় আমরার লগে থাকবা। তো আমরা অনুষ্ঠানর শেষ পর্যায়ে, আমরা গান দিয়া আজকের অনুষ্ঠান শেষ করমু। যারা এত সময় ধরিয়া ধৈর্য ধরিয়া আমরার অনুষ্ঠানটা দেখছইন, অবশ্যই সবরে কৃতজ্ঞতার সহিত আমরা স্মরণ কররাম এবং অশেষ ধন্যবাদ জানাইরাম। অবশ্যই আপনারা গানে ফানের লগে, আড্ডার লগে থাকবা এবং প্রতি সপ্তাহে রবিবার এবং বুধবার অবশ্যই রঙ্গিলা মিউজিক ইউটিউব চ্যানেলর চোখ রাখবা। সন্ধ্যা 8টার সময় অবশ্যই নতুন নতুন শিল্পীর নতুন নতুন গান আপনারা হুনতা পারবা, অথবা পুরানা গানগুলা নতুন আদলে আমরা আপনারারে হুনাইতাম পারমু। তো গান দিয়া শেষ করি। জি, গান গাইবার আগে আমি একটু কথা কই। তো আসলে এই অনুষ্ঠানো আমারে ইনভাইট করার লাগি আমি শাহাদাত হোসেন লুলন ভাইয়াকে মানে অসংখ্য ধন্যবাদ জানাইয়ার এবং মরিয়ম বেগম সুরমা, ওনারা দুইজনরে আসলে আমার পক্ষ থেকে আসলে অনেক অনেক ধন্যবাদ জানাইতে চাইয়ার আর কি। আচ্ছা, অসংখ্য ধন্যবাদ, সব ধন্যবাদ লুলন ভাই আর সুরমা আফার। আর আমি অইলাম ফাঁসর বাদ। যাই হোক, তো আমরা অনুষ্ঠানটা শেষ করমু। সব ভালা থাকবা, সুখে থাকবা এবং অবশ্যই সুরক্ষিত থাকবা। গানে ফানে আড্ডার লগে থাকবা, রঙ্গিলা মিউজিক ইউটিউব চ্যানেলর লগে থাকবা। ওরে লাগাইলো, লাগাইলো হয় আগুন আমার মনমোহনে। সুরমা নদীর জল দিলে, সুরমা নদীর জল দিলে নিভে না সে কেনে। ওরে আগুন লাগাইয়া দিল কোনে হাসন রাজার মনে, আগুন লাগাইয়া দিল কোনে। আগুন লাগাইয়া দিল কোনে হাসন রাজার মনে, আগুন লাগাইয়া দিল কোনে। নিভে না দারুণ আগুন, নিভে না দারুণ আগুন, জ্বলে দিল জানে। আগুন লাগাইয়া দিল কোনে হাসন রাজার মনে, আগুন লাগাইয়া দিল কোনে। দিল কনে।